నమస్తే, వెల్కమ్ టు ప్రవీణ్ టెక్ టిప్స్. ఇవాళ వీడియో వచ్చేసరికి అయితే బడ్జెట్ పీసీ బిల్డ్ అనమాట. సో ఈ వీడియో నేను సపరేట్గా కమ్యూనిటీ పోస్ట్ చేసిన బడ్జెట్ పీసీ బిల్డ్ చేయాలా అంటే ఇట్లా అందరూ చేస్తాం కాబట్టి అందుకే చేస్తున్నా. చిన్న రిక్వెస్ట్ అండ్ సపోర్ట్ ఏంటంటే ఛానల్ సబ్స్క్రైబ్ చేసుకొని ద బెల్ ఐకాన్ కంపల్సరీ ప్రెస్ చేయండి లేటెస్ట్ అప్డేట్స్ కోసం గైస్. ఫస్ట్ చూసుకుంటే ఇక్కడ మనం బడ్జెట్ పీసీ బిల్డ్ కాబట్టి i3 తీసుకుంటున్నాం. మీరు అనొచ్చు, అన్న నేను i3 ప్రాసెసర్ తీసుకుంటే నాకు సరిపోతుంది అని అంటే ఆబ్వియస్గా సరిపోతుంది. 4 కోర్ 8 థ్రెడ్స్, నేను కూడా 4 కోర్ 8 థ్రెడ్స్ సిపిఐ యూజ్ చేస్తున్నా. మీకు పర్ఫార్మెన్స్ లాగా ఏ ప్రాబ్లం ఏం రాదు. అంటే నేను రైజన్ యూజ్ చేస్తున్నా, అది రైజన్ 5 3400G. అండ్ ఇక్కడ నేను కొన్ని అప్గ్రేడేషన్స్ అయితే అయినాయి అనమాట నేను తీసుకున్న బిల్డ్కి. దాని గురించి తర్వాత చెప్తాను. ప్రస్తుతానికి అయితే 4 కోర్ 8 థ్రెడ్స్ మీకు బేసిక్ ఎడిటింగ్కి, అంటే మీరు ఇంజనీరింగ్ స్టూడెంట్ అయితే ఇట్లా చిన్న కోడింగ్స్ అవన్నీ చేసుకోవచ్చు. డిగ్రీ స్టూడెంట్ అయితే ఇట్లా మీరు టాలీ లేకపోతే వర్డ్, ఎక్సెల్, పవర్ పాయింట్ లేకపోతే కోడింగ్ HTML కోడింగ్స్ ఉంటాయి కదా, అవి ఈజీగా చేసుకోవచ్చు అనమాట. అక్కడ ప్రాబ్లం ఏమి ఉండదు మీకు. నా ఒపీనియన్లో మీరు పెంటియం దానికైతే వెళ్ళకండి. ఫ్యూచర్ ప్రూఫ్ ఒక 3 years 4 years అక్కడ సరే i3 బాగుంటుంది. అండ్ ఈ ప్రాసెసర్ ఇంకా బడ్జెట్లో వస్తుంది. ఆన్లైన్లో ఇది 6,980 రూపీస్ ఉంది, 7,000 రూపీస్ ఉంది అనుకోండి. ఆఫ్లైన్లో గైస్ ఇది 6,500 6,200 రూపీస్కి వస్తుంది అనమాట. సో అది మెయిన్ బెనిఫిట్ అనమాట i3. అండ్ స్టిల్ ఇప్పటికీ మీకు i3 10th జనరేషన్ జర మంచి పర్ఫార్మెన్స్ ఇస్తే బెస్ట్ వాల్యూ ఫర్ మనీ వస్తుంది అని అయితే నా ఒపీనియన్. కమింగ్ టు ప్రైస్, మీరు అందరూ స్క్రీన్ మీద తీసుకోరు. 4 కోర్ 8 థ్రెడ్స్ ఉంది అండ్ 6 MB క్యాచ్ ఫైల్తో పాటు కూడా వస్తుంది. అండ్ ఇక్కడ గైస్ నేను అన్నీ కూడా అమెజాన్ లింక్సే పెట్టినా, ఎందుకంటే అమెజాన్ లింక్స్ అయితే ఈజీగా చాలామందికి కూడా అవైలబుల్ ఉంటుంది అనేసి. వేరే ఫ్లిప్కార్ట్ కానీ వేరే వెబ్సైట్ పెట్టచ్చు, చాలామందికి నేను రికమెండ్ చేసినప్పుడు వాళ్ళకి అవైలబుల్ లేదన్నమాట, వాళ్ళకి కొంచెం రీచ్ లేదన్నమాట. అందుకే సో అండ్ ఈ వీడియో చూపించే లింక్స్ అనేవి నేను డిస్క్రిప్షన్లో ఇచ్చేస్తాను. సో ఫస్ట్ అయితే ప్రాసెస్ సంబంధించిన స్పెసిఫికేషన్స్కి వెళ్ళిపోదాం మనం. సో ఫస్ట్ చూసుకుంటే ఇంటెల్ కోర్ i3 10100F అనమాట. వన్స్ అగైన్ చెప్తున్నా గైస్, F అనేది ఇంటెల్ వాళ్ళు సపరేట్గా తీసుకొచ్చిన సిరీస్ అనమాట. సో దీంట్లో ఏంటంటే సపరేట్గా గ్రాఫిక్ కార్డ్ అనేది ఏమి ఉండదు. F సిరీస్కి మీరు సపరేట్గా గ్రాఫిక్ కార్డ్ పెట్టుకుంటేనే మీకు డిస్ప్లే అనేది వస్తుంది అనమాట. ఇంటిగ్రేటెడ్ గ్రాఫిక్స్ అనేది దీంట్లో తీసేస్తారనమాట. సో అది మెయిన్ పాయింట్ F సిరీస్ అని. ఇంకోటి ఏంటంటే కొంచెం తక్కువ వస్తుంది. నార్మల్ వేరియంట్ మీకు సపోజ్ 10,000కి వస్తే F సిరీస్ వేరియంట్ వచ్చేసరికి మీకు 7,000 లేకపోతే 6,000 అలా వస్తుంది అన్నమాట. సో ఫస్ట్ చూసుకుని ఇది 2020లో రిలీజ్ అయింది, 2 years అయింది. స్టిల్ ఇప్పటికి మంచి పర్ఫార్మెన్స్ ఇస్తుంది. 14 nm ఆర్కిటెక్చరు అండ్ 4 కోర్ 8 థ్రెడ్స్. ఓకే, మీరు డీసెంట్గా ఫోటోషాప్ చేసుకోవచ్చు, వీడియో ఎడిటింగ్ కూడా చేసుకోవచ్చు. 1080p 60 fps వీడియో ఎడిటింగ్, 4-5 layers అండ్ ఫోటోషాప్ నార్మల్గా ఎడిటింగ్స్ అవన్నీ కూడా చేసుకోవచ్చు అనమాట. సో అక్కడ ఫిల్టర్స్ అని యూజ్ చేసినా కూడా ఏం ఇష్యూ అయితే రాదు. అండ్ క్యాచ్ ఫైల్ చూస్తే 6 MB క్యాచ్ ఫైల్ ఉంది, 65 watts పవర్ కన్జంప్షన్ ఉంది. అండ్ ఇక్కడ ర్యామ్ చూసుకోవాలి గైస్, 266 RAM మెగాహెర్ట్జ్ ఫ్రీక్వెన్సీ ఉందన్నమాట. అండ్ 128 GB దాకా మ్యాక్సిమం సైజ్ సపోర్ట్ ఉంది. డ్యూయల్ ఛానల్ మెమరీ సపోర్ట్ కూడా ఉందన్నమాట. అండ్ గైస్ నెక్స్ట్ చూసుకుంటే ఇది LGA 1200 సాకెట్ మీద తయారైంది. తర్వాత మీకు వర్చువలైజేషన్, AVX 5 SSD ఇన్స్ట్రక్షన్ సెట్స్ అన్నీ కూడా అవైలబుల్ ఉంటాయి. ఇక్కడ ప్రాబ్లం అయితే ఏం లేదు. సో అఫీషియల్ వెబ్సైట్ అయితే మనకి ఏం ఇబ్బంది అయితే ఏం లేదు, డైరెక్ట్ ఇన్ఫర్మేషన్ ఉంది. కావాలంటే ఇట్లా ఇంటెల్ లింక్ కూడా నేను డిస్క్రిప్షన్లో ఇచ్చేస్తాను, మళ్ళీ చెక్ చేసుకోవచ్చు. అండ్ ఇక్కడ మర్చిపోయింది ఏంటంటే బేస్ స్పీడ్ వచ్చేసి 3.6 GHz అనమాట. మీరు టర్బో యూజ్ చేస్తే 4.30 GHzకి వెళ్తుంది. మంచి కూలర్ యూజ్ చేస్తాను కదా, ఎందుకంటే నేను కూడా ఫేస్ చేశాను. కూలర్ యూజ్ చేయకపోతే ఇట్లా 4 GHzకి ఫిక్స్ ఉంటుంది. 3.0 GHz అయితే కాదు, కొంచెం కూలింగ్ ఎక్కువ ఉండాలన్నమాట. ఆబ్వియస్గా 4 GHz అయినా సరే మస్తు పర్ఫార్మెన్స్ వచ్చేస్తుంది. అండ్ కమింగ్ టు ఏ మదర్ బోర్డ్ యూజ్ చేస్తామంటే మీరు H410 యూజ్ చేసుకోవచ్చు, లేకపోతే H510 కూడా యూజ్ చేసుకోవచ్చు. రెండు కూడా కంపాటబులే. అండ్ ఇక్కడ మనం యూజ్ చేసుకుంది మాత్రం MSI నుంచి అన్నమాట. సో MSI వాళ్ళది Pro H410 మదర్ బోర్డ్ అనమాట. అండ్ ఇక్కడ LGA 1200 సాకెట్స్ సపోర్ట్ ఉంది. ఇక్కడ M.2 సపోర్ట్ ఉంది. మీకు బోర్డ్ ఇట్లా స్ట్రైట్లో చూపిస్తాను. ఇక్కడ డ్యూయల్ ర్యామ్ స్లాట్స్, పవర్ కనెక్టర్, USB 3.2 కనెక్టర్. అండ్ ఇక్కడ చూసుకోవచ్చు కదా M.2 కనెక్టర్, దాని కిందనే గ్రాఫిక్ కార్డ్ ఉంది. తర్వాత ఇక్కడ మీకు PCI కనెక్టర్ ఉంది, ల్యాండ్ కార్డ్, క్యాప్చర్ కార్డ్ వస్తుంది. నేను నాది ప్రీవియస్ నా వ్లాగ్ వీడియో ఒకటి చేసిండే కదా నా PCBలో M.2 ఎలా ఉంటుంది, ఎలా పెట్టుకోవచ్చు మదర్ బోర్డులు అనేసి, అది మీరు చూడొచ్చు. ఆ వీడియో లింక్ కూడా నేను డిస్క్రిప్షన్లో ఇచ్చేస్తాను.
కింద మీకు గ్రాఫిక్ కార్డ్ వచ్చేస్తామండి. సో బ్యాక్ సైడ్లో పోర్ట్ చూసుకుంటే మీకు హెచ్డిఎంఐ పోర్ట్ ఉంది. ఒకవేళ ఇట్లా ప్రాసెసర్ ఇంటిగ్రేటెడ్ గ్రాఫిక్స్ ఉంటాయి, ఇట్లా విజిఏ పోర్ట్ నుంచి కానీ హెచ్డిఎంఐ పోర్ట్ నుంచి కానీ మీకు డిస్ప్లే పొందొచ్చు. బై నెక్స్ట్ చూసుకుంటే బై 2 USB 2.0 పోర్ట్లు ఇచ్చారు అండ్ 4 USB 3.0 పోర్ట్లు ఇచ్చి PS2 కనెక్టర్ ఇచ్చారు. PS2 కనెక్టర్ అయితే అయిపోయింది, కానీ వాడేటోళ్ళు ఉంటారు కాబట్టి వాళ్ళకైతే ఇచ్చారు ఇప్పటికి. ఈథర్నెట్ పోర్ట్ అండ్ ఆడియోకి సంబంధించిన పోర్ట్స్ సో పెద్దగా ఏం లేవు. అండ్ ఇక్కడ VRMs కూడా ఎక్కువ లేవు, ఫేజెస్ కూడా. సో అంతగా మేము ఎక్స్పెక్ట్ చేయకండి, హెవీగా అయితే బేసిక్ యూస్కి అయితే సరిపోతుంది. అండ్ డీసెంట్ మదర్ బోర్డ్ అనమాట. అండ్ గైస్ నెక్స్ట్ మనం చూసుకుంటే ర్యామ్ అనమాట. సో ఇంతకుముందు చెప్పుకున్నాం కదా, ఇక్కడ ప్రాసెసర్ లిమిట్ వచ్చేసరికి 2666 ఉంది. అండ్ ఇక్కడ మదర్ బోర్డు 2933 MHz దాకా అయితే కంఫర్టబుల్ ఉంది అనేసి అయితే ఉంటుంది. సో మనం డైరెక్ట్ అయితే ప్రాసెసర్ ఎంత లిమిట్ చేస్తుందో దాన్ని తీసుకుంటారు, మనకు పైసలు కూడా మిగులుతాయి అనేసి అయితే నా అడ్వైజ్. చాలామంది ఏం చేస్తారంటే యూట్యూబర్స్ కొన్ని వీడియోస్ చూసినాను, యాక్చువల్గా ప్రాసెసర్కి 2366 క్యాప్ ఉన్నా సరే వాళ్ళు ఏం చేస్తారు 3100 MHz తీసేసుకొని అంటారు. అది వ్యాలిడ్ ఇన్ఫర్మేషన్ కాదనేసి అయితే నా ఒపీనియన్ అనమాట. సో కంపాటబుల్ తీసుకుంటే దానికి ఏ అడ్జస్ట్మెంట్ లాగా ఉంటుంది, కానీ దానికంటే ఎక్కువ తీసుకుంటే వేస్ట్ ఆఫ్ మనీ అంట. ఎందుకంటే 3200 MHz ర్యామ్ వచ్చేసరికి మీకు ఆఫ్లైన్లో అది 2500 ఉంది, 2366 ర్యామ్ వచ్చేసరికి అయితేనేమో ఆన్లైన్లోనే 2100 ఉంది, ఆఫ్లైన్కి వచ్చేసరికి అయితేనేమో 1800 ఉందన్నమాట. ప్రైస్ ఇంకా తక్కువ ఉంది. సో అది కూడా మీరు కన్సిడర్ చేసుకోండి. అండ్ అందుకే నేను కూడా ఇక్కడ మీరు స్క్రీన్ మీద తీసుకోవచ్చు. నేను కూడా క్రూషియల్ బేసిక్స్ 8GB DDR4 2366 MHz ర్యామ్ తీసుకుంటున్నా. మీకు బేసిక్గా సరిపోతే 8GB నార్మల్ యూజర్కి అయితే సరిపోతుంది. ఒకవేళ ఇట్లా మీరు గేమింగ్ లేకపోతే మోస్ట్ ఆఫ్ ద టైం వీడియో ఎడిటింగ్ కానీ ఇమేజ్ ఎడిటింగ్ కానీ తీసుకుంటారంటే మీరు 2 తీసుకోండి. 16GB అయితే అట్ ప్రజెంట్ రికమెండెడ్ అనమాట. ఫ్యూచర్లో మాత్రం మేబీ అప్కమింగ్ 1 year 2 years లోపల 32GB అయితే కామన్ అయిపోయే ఛాన్సెస్ ఉన్నాయన్నమాట పీసీ కేటగిరీకి వచ్చేసరికి అయితే. నెక్స్ట్ చూసుకుంటే స్టోరేజ్ అనమాట. సో స్టోరేజ్కి వచ్చేసరికి అయితే నేను ఎక్కువ హెడేక్ ఏం పెట్టుకోలేను. క్రూషియల్ P 500GB 3D NAND ఉంది, 24 MB/s అనమాట. ఇది 3899 ఉంది. ఆఫ్లైన్లో మీకు 3000కి దొరుకుతుంది, డిపెండ్ కాకపోతే షాప్ అనమాట. సో ఆన్లైన్లో కొంచెం ప్రైసెస్ ఎక్కువ ఉన్నాయి గైస్. అండ్ నేను హార్డ్ డిస్క్ రికమెండ్ చేస్తలేను గైస్, ఎందుకంటే హార్డ్ డిస్క్ యొక్క ట్రెండ్ మెల్లమెల్లగా తగ్గుతుంది. రీజన్ ఏంటంటే చాలామంది హార్డ్ డిస్క్లు ఇంతకుముందు తీసుకునేటోళ్ళు ఎట్లా తీసుకునేటోళ్ళు అంటే SSD విత్ హార్డ్ డిస్క్ లేకపోతే M.2 విత్ హార్డ్ డిస్క్ తీసుకునేటోళ్ళు. కానీ ఏంటంటే M.2 స్పీడ్స్ ప్లస్ కాస్ట్ కొంచెం తగ్గడం వల్ల డైరెక్ట్ 500GB లేకపోతే 1TB M.2 తీసేసుకొని ఎక్స్టర్నల్ హార్డ్ డిస్క్లు తీసుకుంటారు అన్నమాట. సో దానివల్ల ఏమవుతుందంటే వాళ్ళు ఎప్పుడో ఒకసారి యూజ్ చేస్తారు. చాలా గమనించిన హార్డ్ డిస్క్ లోపల పడేసే ఉంటుంది. సో లోపల ఉన్న బయట ఉన్న ఒకటే, కానీ చాలామంది ఏం చేస్తారంటే ఎక్స్టర్నల్ హార్డ్ డిస్క్ తీసేసుకుంటారు అండ్ వాళ్ళు ఈజీగా క్యారీ కూడా చేసుకోవచ్చు అనమాట. సో దానివల్ల నేను కూడా రికమెండ్ చేస్తలేను. సో బెటర్ ట్రెండ్ అయితే ఫాలో కావాలి కాబట్టి అందుకే 500GBది 3D NAND తీసుకుంటారు. 500GB చాలా బేసిక్ యూజర్కి అయితే సరిపోతుంది. గేమర్స్కి కంటెంట్ క్రియేటర్స్కి అయితే ఇబ్బంది. 1TB తీసుకోమని అయితే రికమెండ్ చేస్తాను M.2. అండ్ సపరేట్గా అయితే ఇంటర్నల్ స్టోరేజ్ తీసుకోండి, 4TB కానీ 2TB కానీ పెట్టుకోండి. గేమర్స్ కానీ కంటెంట్ క్రియేటర్స్కి యావరేజ్ యూజర్కి అయితేనే అవసరం లేదు, 500GB మస్తు అయిపోతుంది. నెక్స్ట్ ఇదంతా మంచిగా ఉంది అన్న, డిస్ప్లే ఏం చేయాలన్నా, డిస్ప్లే రాదని చెప్పినా కదా అంటే గైస్ నేను ఒకటే మాట చెప్తున్నా, గ్రాఫిక్ కార్డ్ తీసుకోవాల్సిందే. F series ఇక్కడ మీకు చూపించిన కదా F series ఉంది కాబట్టి కంపల్సరీ మనం గ్రాఫిక్ కార్డ్ తీసుకోవాల్సింది, అదైతే పక్కా. సో గ్రాఫిక్ కార్డ్కి వెళ్దాం. సో గ్రాఫిక్ కార్డ్ చూసుకుంటే రీసెంట్గా రిలీజ్ అయిన జొటాక్ ఎన్విడియా వాళ్ళది నుంచి అనమాట 1650 జొటాక్ గేమింగ్ GeForce GTX 1630 4GB GDDR6 గ్రాఫిక్ కార్డ్ అనమాట. 4K రెడీ అంటారు కానీ అది పక్కకు పెట్టేసేయండి. బేసిక్గా 1080p గేమింగ్స్ అయితే నడిచిపోతుంది. అండ్ ఇక్కడ మనకి ఏంటంటే ఇది పవర్ ఏదైతే ఉందో పవర్ సప్లై ఎక్కువ అవసరం ఉండదు, మదర్ బోర్డ్ నుంచే పవర్ తీసుకుంటుంది, సపరేట్గా పవర్ పిన్ అవసరం లేదు. బ్యాక్ సైడ్లో పోర్ట్ చూసుకోవచ్చు. ఓవరాల్గా మంచి గ్రాఫిక్ కార్డే. ప్రైస్ చూసుకుంటే 16,000 ఉంది. అన్న 16,000 అన్న ప్లీజ్ అన్న తక్కువలో చూపి అన్న అనేసి మీరు అనొచ్చు. జస్ట్ గైస్ ఒకవేళ గిట్లా మీరు తక్కువలో కావాలనుకుంటే ఇట్లా స్టిల్ ఇప్పటికి నేను రికమెండ్ చేసేది GT 1030 అనమాట. ఒకవేళ గిట్లా మీకు బడ్జెట్ లేదు అంటే గైస్ ఇక్కడ ఇట్లా నేను 1030 రికమెండ్ చేస్తాను. 1030 తీసుకోండి. కింద మీకు DDR4 ఉంది, 4GB తీసుకోకండి. తర్వాత 730 అంటారు, అది కూడా తీసుకోకండి. 1030 రికమెండెడ్, ఎందుకంటే
10 సిరీస్లో ప్లస్ 16 సిరీస్లో మీకు ఏఎండిది ఎఫ్ఎస్ఆర్ కంపాటబుల్ ఉందన్నమాట. సో ఎఫ్ఎస్ఆర్ టెక్నాలజీ ఉన్న గేమ్స్ మీరు దీంట్లో కొంచెం ఎఫ్పిఎస్ బూస్ట్ అనేది వస్తుందన్నమాట. సో అది మెయిన్ అడ్వాంటేజ్. లేదు అన్న మనకు కొంచెం లేటెస్ట్ కావాలంటే ఇట్లా 1630కి తీసుకోవచ్చు, ఒక మంచి ఆప్షన్. ఎన్విడియా సరే ఏఎండిది 6400 కంటే నయం అనుకోవచ్చు. దీనిలో బెనిఫిట్ ఏమొస్తుందంటే ఒకవేళ ఇట్లా మీరు లైవ్ స్ట్రీమ్ రికార్డింగ్ చేసేటప్పుడు అదొక బెనిఫిట్ తప్పించి మిగతాది ఏం లేదు. 1050 Ti కంటే కూడా కొంచెం తక్కువలో వస్తుంది, కొంచెం లేటెస్ట్ హార్డ్వేర్ అంతే. సేమ్ పర్ఫార్మెన్స్ ఇస్తుంది, పెద్దగా ఫరకేం లేదు. చూసాను, నేను టెస్ట్ కూడా చేశాను, పెద్దగా డిఫరెన్స్ ఏం లేదు గ్రాఫిక్ కార్డ్ కాడ. తర్వాత నెక్స్ట్ చూసుకుంటే పవర్ సప్లై ఇంతకుముందు చూసాడు. సో బేసిక్గా 450 వాట్స్ తీసుకుంటున్న యాండ్స్ ఈ స్పోర్ట్స్ది నాన్ మాడ్యులర్ అన్నమాట. కేబుల్స్ మీకు ఇట్లా బండిల్ లాగా సైడ్కి ఊగుతూ ఉంటాయి, అదేమేం చేయలేం. అండ్ ఇక్కడ మీకు 120mm ఫ్యాన్ వస్తుంది, కూలింగ్ మంచిగా ఉంటుంది అన్నమాట. ఐ థింక్ ఇది నార్మల్గా 1 year 1.5 year 2 years 1 years వారంటీతో పాటు వస్తుంది. సో ఈజీగా డే టాస్క్లకి అది సరిపోతుంది. హెవీ యూజర్ మ్యాక్సిమం ఐటీ మీద ఓవర్ హెవీ యూజ్ చేయరు. సో 450 వాట్స్ సరిపోతుంది. గ్రాఫిక్ కార్డ్ కూడా కంపాటబుల్. ప్లస్ మీరు గ్రాఫిక్ కార్డ్ చూసుకోండి కదా, 1030 తీసుకున్న 1650 తీసుకున్న రెండు కూడా 75 వాట్స్ పవర్ కన్సంప్షన్ లోపలనే ఉన్నాయి కాబట్టి ఈజీగా కంపాటబుల్ అయిపోతాయి. అండ్ కొంచెం కూడా సేవ్ అవుతుంది, ఎందుకంటే మనం స్టోరేజ్ డివైస్ కూడా ఎక్కువ తీసుకోవట్లేము. తర్వాత నెక్స్ట్ చూసుకుంటే క్యాబినెట్ అనమాట. సో క్యాబినెట్ వచ్చేసరికి మీకు ఒకటి అప్డేట్ చేస్తుంది ఏంటంటే ఈ క్యాబినెట్ బండిల్డ్ వస్తుంది విత్ పవర్ సప్లై అనమాట. సో ఒకవేళ ఇట్లా మీరు పవర్ సప్లై సేవ్ చేసుకోవచ్చు, లేదంటే ఇట్లా వితౌట్ పవర్ సప్లై తీసుకున్నా కూడా మీకు బెనిఫిటే. నేను ఏంటంటే జస్ట్ ఒక రెఫరెన్స్ కోసం ఈ మోడల్ చూపిస్తున్నా. ఇది యాక్చువల్గా నేను యూజ్ చేసే క్యాబినెట్ అనమాట. ఫింగర్స్ది పవర్ టవర్ C8 అనమాట. కొంచెం పెద్ద సైజ్ ఉంటుంది గైస్, ముందే చెప్తున్నా. క్యాబినెట్ అది పెద్దగానే ఉంటుంది. అండ్ ఇక్కడ మీకు ఏంటంటే మెయిన్ బెనిఫిట్ ఏంటంటే సైడ్ గ్రిల్స్ లాగా ఉంటుంది. ఇక్కడ మీకు సపరేట్గా 120mm ఫ్యాన్ అనేది పెట్టుకోవచ్చు, కూలర్ మాస్టర్ది. దీని మీద కూలర్ మాస్టర్ది సపరేట్గా నేను అన్బాక్సింగ్ చేసిన అండ్ ఎలా పెట్టాలని కూడా ఒక వీడియో అయితే పెట్టిండే. అది కూడా ఒకసారి చూడాలనుకుంటే అయితే లింక్ డిస్క్రిప్షన్ ఇచ్చేస్తాను, మీరు వెళ్ళి కూడా చెక్ చేసుకోవచ్చు. అండ్ గైస్ ఇదంతా బడ్జెట్ కలిపితే నేను క్యాల్కులేటర్ తీసినాను, ఎంతైందో చూద్దాం ఒకసారి. సో ఇవన్నీ కూడా అమౌంట్స్ అనమాట. ఈక్వల్ టు కొట్టగానే ఎంత అవుతుందంటే 39,193 అనమాట. నేను గ్రాఫిక్ కార్డ్ ఏది తీసుకున్నా అంటే ఇక్కడ 1630 గ్రాఫిక్ కార్డ్ తీసుకున్నా. అండ్ ఒకవేళ ఇట్లా మీరు ఇంకా తక్కువ తీసుకుంటే 7,000 తగ్గించేసినా కూడా 7,9 ఒక 32,000 33,000 మధ్యలో మీకు ఒక మంచి పీసీ బిల్డ్ వచ్చేస్తుంది. సో నా అడ్వైజ్ ఏంటంటే ఒకవేళ ఇట్లా మీరు మంచి పీసీ బిల్డ్ కావాలని 40,000 లోపల అంటే ఇట్లా ఇదొక మీకు మంచి ఆప్షను. అండ్ ఇక్కడ 40,000 కాదు, ఇంకా మీరు కీబోర్డ్ మౌస్ ఏమైనా యాడ్ చేసుకుంటే రౌండ్ ఫిగర్ 40,000 పడుతుంది. అడిషనల్గా ఆన్లైన్ నుంచి అయితే మీకు మౌంటర్తో కలిపేసుకొని 37-36 అట్లా పడుతుంది, ఒక డీసెంట్ మంచి మౌంటర్. లేదు అన్న నేను ఆఫ్లైన్ కొనుక్కుంటా అంటే ఇట్లా మీకు 35,000కి మ్యాక్సిమం అన్నీ వచ్చేస్తాయి. ఆన్లైన్కి ఆఫ్లైన్కి పైసలు తక్కువ తేడా ఉంది కాబట్టి. అండ్ గ్రాఫిక్ కార్డు దొరకకపోవచ్చు, 1630 కొంచెం రేర్ ఉంది ఆఫ్లైన్లో, ఇంకా మార్కెట్లో కాలేదు, లిమిటెడ్ ఉన్న స్టాక్ అనమాట. సో ఒకవేళ ఇట్లా మీకు ఆఫ్లైన్లో దొరకకపోతే ఇట్లా 1030 తీసుకోమని అయితే నేను రికమెండ్ చేస్తాను. ఓవరాల్గా ఈ పీసీ బిల్ ఎవరికి ఎందుకోసం అంటే ఎవరైతే బడ్జెట్లో చూస్తారో అంటే 30,000-40,000 లోపల నాకు ఒక మంచి పీసీ కావాలా, 3 years దాకా నాకు ఏది జంజాట్ వద్దు పోయి డీసెంట్గా నడవాలా. తర్వాత స్టూడెంట్స్కి డిగ్రీ బీటెక్ లేకపోతే ఇంజనీరింగ్ చేసే వాళ్ళగా డిగ్రీ అయితే కామర్స్ ఫీల్డ్ ఉన్న వాళ్ళకి ఇద్దరికి కూడా వెల్ బ్యాలెన్స్డ్ పీసీ అనమాట. కొన్ని డీసెంట్గా మీరు గేమ్స్ కూడా ఆడుకోవచ్చు, ఏమైనా వర్క్స్ చేసుకోవచ్చు, వీడియో ఎడిటింగ్ కూడా చేసుకోవచ్చు, 4-5 layers 1080p వీడియో ఎడిటింగ్ చేసుకోవచ్చు, ఫోటోషాప్ ఎడిటింగ్ కూడా చేసుకోవచ్చు, ఏ జంజాట్ ఏమి ఉండదు బై. మీరు లైవ్ స్ట్రీమ్స్ కూడా చేసుకోవచ్చు అనమాట. లైవ్ స్ట్రీమ్స్ అయితే నా ఒపీనియన్లో మీరు 720p రెజల్యూషన్ మీద లైవ్ స్ట్రీమ్స్ చేసుకోవచ్చు, అదొక ఆప్షన్ ఉంది. 720pలో లైవ్ స్ట్రీమ్, 720p 60 fps లేకపోతే 30 fps లైవ్ స్ట్రీమ్స్ కూడా చేసుకోవచ్చు అనమాట ఈ పీసీ బిల్డ్ ద్వారా. ఓకే గైస్, ఈ వీడియో ఇక్కడ దాకా ఎవరైతే చూసారో వాళ్ళందరికీ థ్యాంక్స్. ఈ పీసీ బిల్డ్ వీడియో మీకు మంచిగా అనిపించింది అనుకుంటున్నా.
ఈ వీడియో చూపించే ఇన్ఫర్మేషన్ నీ పీసీ బిల్డ్ మీకు మంచిగా అనిపిస్తే ఇట్లా ప్లీజ్ వీడియో లైక్ అండ్ షేర్ చేయండి. చిన్న ఎక్వేషన్ సపోర్ట్ ఏంటంటే గైస్ ఛానల్ సబ్స్క్రైబ్ చేసుకొని తర్వాత బెల్ ఐకాన్ ప్రెస్ అండ్ లేటెస్ట్ టెక్ అప్డేట్స్ కోసం అనమాట. ఈ వీడియోకి అయితే ఇంతపై నెక్స్ట్ వీడియో కలుసుకుందాం. అప్పటిదాకా అందరూ కూడా సేఫ్గా ఉండండి.